আল্লায় কইন, "إنا أنزلناه في ليلة مباركة إنا كنا منزلين।" আমি নাজিল করছি বরকতর রাইত কোরআন শরীফরে। সুবহানাল্লাহ। বরকতর রাইত কোরআন শরীফ নাজিল করছি। অথচ আমরা সবাই জানি যে আল্লায় কইছইন যে, "إنا أنزلناه في ليلة القدر، وما أدراك ما ليلة القدر।" আমি কোরআনে কারীমরে নাজিল করছি কদরর রাইত। মাতউক্কা? কুন সময়? কদরর রাইত। আল্লায় নাজিল করছইন কয়টা? কদরর রাইত। আবার একই আল্লাহর কালাম, আল্লায় কইন, আমি নাজিল করছি বরাত, কিতার রাইত? লাইলাতুল মুবারাকাত নাজিল করছি। এই মুফাসসিরিনে কেরামর দরকারে পাইছে এখন, কথা বুঝছইন না? আমরা সাধারণ মানুষ বেরা লাগলাম, আল্লায় কইন লাইলাতুল কদর নাজিল করছইন, আল্লায় কইন লাইলাতুল মুবারাকাত নাজিল করছইন, আমরা কুনটা মানতাম? দুইটা রেওয়ায়াত। এক রেওয়ায়াত মতো আল্লাহ তাবারাকা ওয়া তাআলায় জিবরিলে আমিনরে ডাকিয়া নিয়া কোরআন শরীফ সমঝাইন, লাইলাতুল মুবারাকাত, লাইলাতুন নিসফি মিন শাবান, শবে বরাত, যে ও জিবরিল, আমি আপনার কাছে কোরআন শরীফ সমঝাই দিলাম, যেদিন যেখানো যা তুমারে লইয়া যাইবার কথা কইমু, অউ জাগাত এনর কাছে অউ দিন তুমি লইয়া যাইবায়। তাইলে একটা নাজিল অইলো তো, জিবরিলর কাছে নাজিল অইলো, মাতইন না? আরেক রেওয়ায়াত অইলো, আল্লাহ রাব্বুল আলামিনে কোরআনে কারীমরে দুনিয়ার আসমানো নাজিল করছইন, দুনিয়ার আসমানো পৌঁছাই দিছইন শবে বরাতো। মাতউক্কা, কুন দিন? শবে বরাতো দুনিয়ার আসমানো পাঠাই দিছইন। জিবরিল, যেদিন আমি তুমারে কইমু আমার হাবিবর কাছে ইটা লইয়া যাইতায়, যে আয়াত লইয়া যাইতায়, তুমি লইয়া যাইবায়। কথা বুঝইন নি না? দুইটা রেওয়ায়াত করছে। শেষর রেওয়ায়াত ইমাম বাগাবী রহমতুল্লাহি তাআলা আলাইহি তান তফসিরর মধ্যে আনছইন যে আল্লায় লৌহে মাহফুজ তনে দুনিয়ার আসমানো কোরআন শরীফ আনিয়া রাখি দিছইন শবে বরাতো। মাতইন না? আর দুনিয়ার আসমান তনে শবে কদরর রাইত আল্লায় জিবরিলে আমিন দিয়া তান হাবিবর কাছে পৌঁছাই দিছইন। আমরা চিন্তাত পড়ি গেছলাম। আল্লায় কইলা লাইলাতুল মুবারাকাত নাজিল করছইন, আল্লায় কইতরা যে লাইলাতুল কদরও নাজিল করছইন, আমরা কুনবায় যাইতাম? বুলে না, মুফাসসিরিন অকলে আমরারে দাঁড় লাগাইয়া দিছইন। শবে কদরর রাইতও ঠিক আছে, শবে বরাতর রাইতও ঠিক আছে। শবে কদরর রাইতও ঠিক, শবে বরাতও ঠিক। কেনে? বুলে শবে বরাতো আল্লায় জিবরিলে আমিনরে সমঝাইছইন, শবে বরাতো আল্লায় দুনিয়ার আসমানো রাখি, পৌঁছাই দিছইন। আর শবে কদরও কিতা লাগি রাইত? বুলে শবে কদরর রাইত আল্লাহর হাবিব গারে হেরার মধ্যে জিবরিলে আমিনে কোরআন শরীফর সূরা কিতা? ইকরা বিসমি রাব্বিকাল্লাযী খালাক, যেটা অউ চাইরটা আয়াত পয়লা আমার নবীর কাছে লইয়া আইছইন। আর দরবার রইছে নি? মাতউক্কা, মাতউক্কা। তাইলে শবে বরাতর রাইত কোরআন শরীফ নাজিল অইছে, অউ কথাও ঠিক। শবে কদরর রাইতও নাজিল অইছে, অউ কথাও ঠিক, দুইও কথা ঠিক। তাইলে কোরআন শরীফ নাজিল অওয়ার বরকত যেটা, ইটা শবে বরাতও আছে, শবে কদরও আছে। যেহেতু দুনিয়া পর্যন্ত কোরআন শরীফ নাজিল অইছে শবে কদরো, এরলাগি ই রাইতকুর দাম দুনিয়াবাসীর কাছে শবে বরাতর রাইতের চাইতে বেশি। এক রাইত ইবাদত করলে হাজার হাজার মাস ইবাদত বন্দেগি করলে যা মিলে, শুধু শবে কদরর রাইত আল্লাহ বিল্লাহ করলে ই পরিমাণ নায়, তার চাইতেও বেশি মিলে। তার চাইতে বেশি মানে খাইরুম মিন আলফি শাহর। খাইর শব্দর অর্থ বালা নায়, কত বালা তার কুনু শেষ নাই। কথা বুঝছইন নি? হাজার নায়, যেহেতু লাইলাতুল কদরি খাইরুম মিন আলফি শাহর, হাজার হাজার মাসের চাইতে উত্তম। সুবহানাল্লাহ কওয়া যাইব নি এখন? হাজিরিন, তে শবে বরাতর রাইত যদি আল্লায় দেইন, তে শবে কদরর রাইতও পাইতাম না নি আমরা? মাতউক্কা। আল্লাহ আমরা সবরে নসিব করি কউক্কা, আমিন।